އަޑުތައް ކުއްތަން ވެއްޖެއެވެ. އެ ޒިކުރުގެ އެ ބަސްތަކުގެ މާނަ، الحمد لله رب العالمين، ކީކޭތޯ މި ކިޔަނީ؟ ބަލާލުން، ވިސްނާލުން. ﷲގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ވަދެގެން ދިޔައިމަ، އަޅުގަނޑުމެންނަށް ބިރުވެތިކަން އަންނާނެ، ދުނިޔެމަތީގަ ހިނގާ އެއްވެސް އެއްޗެއް ނޭނގޭނެ. އެހެންވީމަތާ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، قسمت الصلاة بيني وبين عبدي. ތިމަން ﷲ ވަނީ ނަމާދު ތިމަން ﷲއާ އަޅާޔާ ދެމެދުގަ ބަޔާކޮށްލާފައި. ދެބައި. އެ ކިހިނެއްތޯ؟ إذا قال العبد الحمد لله رب العالمين. އަޅާ މިގޮތަށް ބުނުމުން ﷲ ވަޙީ ކުރައްވަނީ، حمدني ربي. ތިމަން އިލާހުގެ އަޅާ ތިމަން ﷲ ޙަމްދު ސަނާ ބަޔާންކޮށްފި. وإذا قال العبد الرحمن الرحيم، قال الله تبارك وتعالى: أثنى علي عبدي. ތިމަން އިލާހުގެ އަޅާ ތިމަން ﷲއަށް ސަނާ ދަންނަވާފި. وإذا قال العبد مالك يوم الدين، ﷲ ވަޙީ ކުރައްވަނީ، مجدني عبدي. ތިމަން އިލާހުގެ އަޅާ ތިމަން ﷲ މާތް ކުރައްވާފިއޭ. مالك يوم الدين. ހިސާބާ ކިތާބް ބެއްލެވުމުގެ ވެރި އިލާހެއް. مالك يوم الدين. مالك يوم الدين. مالك يوم الدين. ވެރި ފަރާތަކީ ވެސް އެއީ، މާލިކަކީ ވެސް އެއީ. إياك نعبد وإياك نستعين. އެހިނދު ﷲ ވަޙީ ކުރައްވަނީ، هذا بيني وبين عبدي ولعبدي ما سأل. މީ ތިމަން އިލާހުއާ ތިމަން އިލާހުގެ އަޅާ ދެމެދުގަ ވާ ބައެކޭ. إياك نعبد، ﷲއަށްޓަކާ. وإياك نستعين، ﷲ އަޅާއަށްޓަކާ. اهدنا الصراط المستقيم، ﷲ ތެދުމަގު ދައްކަވާނދޭ. އިނބަ އިލާހު ނިޢުމަތް ދެއްވި މީހުންގެ މަގެއް. صراط الذين أنعمت عليهم. އިނބަ އިލާހުގެ ކޯފާ ޙައްޤުވެގެންވާ މީހުންގެ މަގެއް ނޫނޭ. އިނބަ އިލާހު މަގު ދެއްކެވީމަ މަގުން އެއްކިބާވެގެން ދިޔަ މީހުންގެ މަގެއް ވެސް ނޫނޭ. ޔަހޫދީންނާ ނަޞާރާންގެ މަގެއް ނޫނޭ ޔާ ﷲ. ولا الضالين. ދެން މި ކިޔަނީ އާމީން. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، އެ ވަގުތު ތިބާމީހުން އާމީން ބާރަށް ކިޔާށި. އެކަމަ މިސްކިތުގަ މިހާރު ލަދުގަންނާނެ ބާރަށް ކިޔަން ވެސް. އާމީން ޔާ ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فإنه من وافق تأمينه تأمين الملائكة غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. އެ ވަގުތު އާމީން ކިޔާއިރު މަލާއިކަތުން ވެސް އާމީން ވިދާޅުވާނެ، ޔާ ﷲ، މި ދުޢާ އިޖާބަ ކުރައްވާނދޭ. ކޮން ކަމަކަށްތޯ އަޅުގަނޑުމެން އެދުނީ؟ އިނބަ އިލާހަށޭ ހަމައެކަނި އަޅުކަން ކުރަނީ. އިނބަ އިލާހުގެ ޙަޟްރަތުންނޭ ހަމައެކަނި ވާގިން އެދެނީ. އޭ ﷲ، އެންމެ ސީދާ ތެދުމަގު ދައްކަވާނދޭ. މަގުފުރެދި މީހުންގެ މަގެއް ނޫނޭ. ތެދުމަގު މަތީގަ ހިނގި މީހުންގެ މަގޭ. އޭ ﷲ، ދެއްކަވާނދޭ. އިޖާބަ ކުރައްވާނދޭ މި ދުޢާ. ﷲ އިޖާބަ ކުރައްވާފި. ކީއްވެތޯ އަޅުގަނޑުމެން ޤަބޫލު ނުކުރީ؟ ޚުޝޫޢަތްތެރިކަން އަންނާނެ. ބިރުވެތިކަން އަންނާނެ. އެހާ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، އަރާމާ. ކޯޗެއްތޯ ދެން ބޭނުންވަނީ؟ ފަރުޟު ފަސް ނަމާދުގެ ތެރެއިން ވަކިން ޚާއްޞަ ގޮތެއްގަ ފަތިސް ނަމާދާ ޢަޞްރު ނަމާދަށް ރައްކާތެރިވުމަށް އިސްލާމްދީނުގަ ވަރަށް ބޮޑު ބާރުއެޅިފަވޭ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، يتعاقبون فيكم ملائكة بالليل وملائكة بالنهار ويجتمعون في صلاة العصر وصلاة الصبح. ތިބާމީހުންގެ ތެރޭގަ އެއް ބައެއްގެ ފަހުން އަނެއް ބަޔަކު އަންނަ ގޮތަށް މަލާއިކަތުން ޑިއުޓީ ބަދަލު ކުރައްވަމުން ގެންދަވޭ. އެ ބޭކަލުން ފަތިސް ނަމާދާ ޢަޞްރު ނަމާދުގެ އެއްވާނެ. ثم يعرج الذين باتوا فيكم، ތިބާމީހުންނާ އެކުގަ އުޅުއްވި މަލާއިކަތުން މައްޗަށް އަރާ ވަޑާގަންނަވާނެ. فيسألهم الله وهو أعلم بهم. ﷲ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ ސުވާލު ކުރައްވަނީ، އޭ ތިމަން އިލާހުގެ މަލާއިކަތުންނޭ، كيف تركتم عبادي؟ ތިބާމީހުން ތިމަން އިލާހުގެ އަޅުންގެ ޙާލު ބަޔާން ކޮށްދޭށޭ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވާ ކޮން ޙާލެއްގަ ކަން ވެސް. މަލާއިކަތުން ވިދާޅުވާނެ، فيقولون تركناهم وهم يصلون وأتيناهم وهم يصلون. ތިމަންމެން ދިޔައިރުވެސް ތިބީ ނަމާދަށޭ، ތިމަން އައިރުވެސް ތިބީ ނަމާދަށޭ. ﷲ ވަޙީ ކުރައްވާނެ، އޭ ތިމަން އިލާހުގެ މަލާއިކަތުންނޭ، ހެކިވާށޭ އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފީމޭ. އޮމާން އަމާން ދިރިއުޅުމަކޭ ދެއްވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސޫރަ ފާތިޙާ ކިޔަމުން ދާއިރު، ރައްބުލް ކާއިނާތު ތިން ފަހަރު މަތިން ވަޙީ އެބަ ކުރައްވޭ، عبدي، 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 މަގޭ އަޅާއޭ، މަގޭ އަޅާއޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ޤަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑުމެން ތަރައްޤީވިއޭ، ކުރިއަރާގެން ދިޔައޭ، ކިހާވަރަކަށްތޯ ދިޔައީ؟ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އަތުގަ ކަޓަރު، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ކަރުގަ ފެން، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ކަންފަތުގަ މުދި، އަޅުގަނޑުމެންގެ ޒުވާނުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހި، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އަމާންކަން ގެއްލުނީ. ދެން އެންމެން ވެސް މިއުޅެނީ ފެން ހިއްކަން މި އުޅަނދުން. ފެން ނުހިއްކޭނެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އުޅަނދުގަ ހުރި ލޯވަޅު ބަންދު ކުރަން ޖެހޭނީ. އެ ލޯވަޅަކީ މިޢުރާޖުގެ ހަދިޔާ. އެ މިޢުރާޖުގެ ހަދިޔާ އަޅުގަނޑުމެން އެންމެން އަދާކޮށްފިނަމަ، ޤަބޫލުކޮށްފިނަމަ، ރައްބުލް ކާއިނާތު އަޅުގަނޑުމެންނަށް މި ދެއްވަނީ، ތިމަން ﷲ ތިޔަބައިމީހުންނަށް މި ހުރިހާ ކަމެއްގެ ލުއިފަސޭހަކަން ދެއްވާ ހުށީމޭ. މީ صلة بين العبد وربه. އަޅާޔާ ﷲ ދެމެދުގަ ގުޅާދެވޭ ގުޅުމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވާހަކަތައް ވަރަށް ކުރިއަށް ގެންދަވާ ނަމަވެސް ޢަމަލު ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހެޔޮ ވިސްނުން ދެއްވާ. މި ލޮބުވެތި ވަޠަނުގެ ރައްޔިތުންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ، އަޅުގަނޑުމެން މި ބޭނުންވާ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް މިންވަރުކޮށް ދެއްވާނެ ގޮތްތަކެއް މިވަނީ ދެއްވާފަ. އާދެ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން، މިޢުރާޖުގެ ހަދިޔާ ޤަބޫލުކުރުން، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބިދާނެ. އަޅުގަނޑުމެންގެ ދަރީން ޢަޒުމް ކަނޑައަޅާފަ އަޅުގަނޑުމެން ނަމާދު ކޮށްފަ ނޫނީ މިސްކިތަށް ނުފޮނުވަން ޢަޒުމް ކަނޑައަޅަންވީ. ސްކޫލުން އަޅުގަނޑުމެންގެ ދަރީން ނަމާދު ނުކޮށްވެސް ގަޑިއަށް އަންނަން ޖެހޭނެ ކަމަށް ބުނެފިނަމަ މީ ޑިމޮކްރަސީ އޮތް ދުވަސްވަރެއް. މާފުކުރައްވާތި މި ލަފްޒު ބޭނުންކުރަން ޖެހުނީތީވެ. އަޅުގަނޑުމެން އެދޭ ގޮތް އޮންނާނީ. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމުން. މުސްލިމުންގެ ގޮތުގަ ތިބެގެން މެނުވީ އަޅުގަނޑުމެންގެ ދަރިން ސްކޫލަށް ނުދާނެ. އަޅުގަނޑުމެން ކަނޑައަޅާނެ ޤާނޫނު ވެސް ހެދިގެން ދާނެ އެއާ އެއްގޮތަށް. އެއާ ޚިލާފު ވެއްޖެނަމަ އަޅުގަނޑުމެންނަށް ދެން އެހެން އެއްޗެއް ވެސް ބުނެވިދާނެ. ޢަޒުމް ކަނޑައަޅަންވީ މުސްލިމުން ގޮތުގަ. އެ ޢަޒުމާއެކު ބައްލަވާލައްވާ، މިއަންނަ އަހަރުގެ ނަތީޖާ ރަނގަޅު ނުވާތޯ. އިރާދަކުރެއްވިޔާ ﷲގެ ރަޙްމަތްފުޅުން، އެ އިލާހުގެ ވާގިފުޅުން އަޅުގަނޑުމެންގެ ދަރިން ހުރިހާ މާއްދާއަކުން ފާސްވާނެ. އަޅުގަނޑުމެންގެ ދަރިންގެ ކިބާގަ ކިޔަމަންތެރިކަން އަންނާނެ. އަޅުގަނޑުމެން މި ބޭނުންވާ ހިތްހަމަޖެހުން ދުނިޔެމަތީން ފެނިގެން ދާނެ. އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އުއްވެސް ނުބުނާނެ. ސަބަބަކީ އެ ނަމާދު އެ ކުއްޖާ އެ ހުރިހާ ނުބައިކަމަކުން ދުރުކުރާނެ. އެހެންކަމުން އިސްލާމް ދީނުގަ އަމުރު ކުރަވަނީ، "مروا أولادكم بالصلاة وهم أبناء سبع واضربوهم عليها وهم أبناء عشر." 7 އަހަރުގެ އުމުރަށް ދިޔައިމަ ނަމާދު ކުރުމަށް އަމުރު ކުރާށޭ. އޭ ދަރިފުޅާ ނަމާދު ކުރާށޭ. ތިން އިނގިލި ތިމެންނާ ދިމާލަށް ހުރިކަން ދަންނާށޭ. ތިމެންނަށް ފުރަތަމަ އަމުރު ކުރާއިރު ކިޔަމަންތެރިވާ މީހެއް ކަމުގަ ވާށޭ. ދެން ދަރިފުޅަށް ވެސް އަމުރު ކުރާ. 10 އަހަރުގެ އުމުރަށް ދިޔައިމަ އަދަބު ދޭށޭ. ފަހަރެއްގަ ކުޑަކުދިންގެ ޔުނިޓުން ބުނެފާނެ ހޯ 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 ހޯއޭ. އަދަބު ނުދޭށޭ. ތީ އިންސާނީ ޙައްޤުތަކާ ޚިލާފޭ ގަމާރު ބައެއް. އެމީހުންނަށްތޯ އިންސާނިއްޔަތު އެނގެނީ؟ ރައްބުލް ކާއިނާތޭ މި ވަޙީ ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުންނޭ. އަދަބު ދޭށޭ. ކީއްވެތޯ؟ މުކައްލަފަކަށް އެ ކުއްޖާ ވާއިރު ހުންނާނީ ހެޔޮކަންތައް ކުރިމަތީގަ ދެމިގެންނޭ. 6 އަހަރު ދާނީ ޓްރޭނިން ލިބިގެންނޭ، ތަމްރީން ލިބިގެންނޭ. ދެން އެ ކުއްޖާ ކައްޓަރެއްގަ ނުހިފާނެ، ﷲ ގަންދީ ހުވާކޮށް ބުންނަ ނުހިފާނެ. ނަމަވެސް ނަމާދަކަށްވާ ނަމާދު. އަޅުގަނޑުމެންގެ ޒުވާނުން ނަމާދު ކުރަމުން ދާއިރު، އަޅުގަނޑަށް ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް. ދެފާ މައްޗަށް ނަގާގެން ތިބެނީ. ނަމާދު ޤަބޫލެއް ނުވާނެ. ނަމާދު ޞައްޙަ ނުވާނެ. ޒުވާނުން ވިސްނަންވީ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، "أمرت أن أسجد على سبعة أعظم." ހަތް ގުނަވަނެއްގެ މަތީގަ ސަޖިދަ ކުރުމަށޭ އަމުރު ކުރެވުނީ. އިޝާރާ ކުރެއްވީ. ނިއްކުރިއަށް، ދެއަތްތިލަ، ދެކަކޫ، ދެފާ، އިނގިލިތައް ޖައްސާފަ ހުންނަން ޖެހެނީ. ފާ މައްޗަށް ނަގާފި ނަމަ ނަމާދު ބާޠިލް. ޞައްޙަ ނޫން. ދެން ނަމާދު ކޮށްފަ ދިޔައީ ބުނީމަ ނަމާދު ކޮށްފައި އެ ނަމާދު މޫނުމަތީގަ ޖަހާލެވުނީ. އެގޮތަށް މިވަނީ. ސަފްތައް ހަދާއިރު، އަޅުގަނޑުމެން ތަރައްޤީވެގެން ގޮސް މިސްކިތްތަކުގަ ތިބެނީ ކައިވިތަންހާ ދުރުގަ ބުނަނީ ޕޭސްއެއް ހުންނަން ޖެހޭނެ. އަޅުގަނޑަކަށް ނޭނގެ މި ކިޔާނީ ކޯޗެއްކަން. ކައިވިތަންހާ ދުރުގަ ހުރެގެން ﷲ އަކްބަރުގެ ނަމާދު ކޮށްފަ ދިޔަ ނަމާދު ޤަބޫލެއް ނުވޭ. އަޅުގަނޑު ނޫން ބުނަނީ، ރަސޫލު ޙަދީޘް ކޮށް ވަނީ. ސަފްތައް ސީދާ ކުރާށޭ. استووا، اعتدلوا، ސީދާ ވާށޭ. ނަމަވެސް މިއަދު މީ ރަސްމަކަށް މީތި ވެ. މިސްކިތުގަ މުދިން މާފު ކުރައްވާތި. ވިދާޅުވާނީ، "استووا، بسم الله." އެ ނިމުނީ. މި ރަސްމު އަދާ ކުރާކަށް ނޫނޭ ބުނަނީ. ބޭނުން ވަނީ ސަފްތައް ސީދާ ކުރުމަށޭ. استووا، ސީދާ ކުރާށޭ. سدوا الخلل، ހުސްތަން ފުރާށޭ. حاذوا بين المناكب، ކޮނޑާ ކޮނޑު ކާރި ކުރާށޭ. ولا تذروا فرجات للشيطان، އިބިލީސަށްޓަކާ ޖާގަ ދޫނުކުރާށޭ. އިބިލީސް ދުވާނެ، ފުރައްސާރަ ކުރާނެ، ތިބާމީހުން ހިތްތަކުގަ ނަފްރަތްތެރިކަން އުފައްދާނެ. ولينوا بأيدي إخوانكم، ތިބާމީހުންގެ އަޚުންގެ މައްޗަށް މަޑުވެގަންނާށޭ. އޭގެ މާނައަކީ ކާރިވަން އަންގާފިނަމަ، ބޮލުން ފެށިގެން ފަޔާ ހަމަ ނުބަލާށޭ. މަގޭ މުސްލިމް އަޚާއޭ ބުނީ ރަނގަޅު އެއްޗެކޭ ކާރިވާންވީ. من وصل صفا وصله الله. ސަފުގެ ގުޅުން ގުޅުވާފި މީހާ ﷲގެ ރަޙްމަތުން ﷲ ގުޅުއްވާނެ. ومن قطع صفا قطعه الله. އެ ސަފުގެ ގުޅުން ކަނޑާފި މީހާ ދަންނާށޭ، ﷲގެ ރަޙްމަތުން ކެނޑޭނެ. ކެނޑިގެން ހުރެ ކޮށްފަ ދިޔައިމަ ކޮން ފާއިދާއެއްތޯ ކުރީ؟ އަނެއްބައި ފަހަރު ޒުވާނުން ހަންގަނޑަށްވުރެ ބާރު ހެދުން ލާގެން ގޮސް ސަޖިދަ ދީމަ ހުންނަނީ އޮރިޔާން ވެފަ. އައުރަ ކަޝްފުވެފަ ނަމާދު ބާޠިލް. ނަމާދު ކޮށްފަ ދިޔައީ ނަމާދު މޫނުމަތީގަ ޖަހާލެވުނީ. ލޯބިވެތި އަޚުންނާ އުޚްތުން މިކަންތައްތަކަށް ސަމާލުކަން ދޭންވީ. އަޅުގަނޑުމެން މިކުރަނީ އަޅުކަމަކީ ﷲ އެންމެ ބޮޑަށް ލޯބިވެޑިގަންނަވާ އަޅުކަމެއް. ރެޔާ ދުވާލު ފަސް ފަހަރު މަދާ ކުރީމަ މީހާވެސް ސާފު ޠާހިރުވަނީއޭ. މީހާ ތާޒާވެގެން ނިކުންނަނީއޭ. ބައްލަވާލައްވާ ފަތިސް ގަޑީގައި އަންނަ އޮކްސިޖަން. މިއަދުގެ ސައިންސްވެރިން ޑޮކްޓަރުން ވިދާޅުވަނީ އެ ގަޑީގައި ހުންނަ އޮކްސިޖަނަކީ ދުނިޔޭގެ އެހެން އެއްވެސް ވަގުތެއްގަ ދުނިޔޭގަ ނުހުންނަ އޮކްސިޖަނެކޭ. އެ ލިބިއްޖެނަމަ ފުއްޕާމޭ ވަރަށް ބޮޑު ބާރެކޭ ލިބެނީ. ބައްލަވާލައްވާ ބޭ، މިތިބަ ޣައިރު މުސްލިމުން ވެސް މި ކުރާ ކަންތައްތައް އެމީހުން އެ ގަޑީގަ ތެދުވެގެން ހިނގާލާނެ، ނޭވާލާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތަރު ގުނަވަނެއް ދޯލީމަ މީހާ ދެން އެ ދެއްވާ ތާޒާކަން ދެން އޭނަ ނިކުންނަނީ ތާޒާވެގެން ﷲގެ ޙަޟްރަތުން. މަސައްކަތަށް، އޭނަގެ މަސައްކަތުގަ އޭނަ ހުންނަނީ ތަނަވަސްވެފަ، ހިތް ހުޅުވިފަ، ނުތަނަވަސްވެފައެއް ނޫން، ސިކުނޑި ތާޒާވެފަ، މަސައްކަތް ކުރުމުގަ ބާރު އަނެއްކާވެސް ގޮވާލެވީމާ ދުއްވާގަންނަނީ. ދެން ﷲ ވަޙީ ކުރެއްވުނު، فإذا قضيت الصلاة فانتشروا، ނަމާދު އަނެއްކާވެސް ފެތުރިގަންނާށޭ. މީ މިޢުރާޖުގެ ހަދިޔާއެކޭ. ﷲ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވާށި. وما علي إلا البلاغ. وصلى الله تعالى وسلم على خير خلقه محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. ސުވަރުގެ ބިނާކުރެވިފަނީ ރަނާ ރިހިންނޭ. އެ ރަނާ ރިހި ގުޅާލެވިފަވަނީ ގޮމަކަސްތޫރިންނޭ. އެ ބިނާ ޒީނަތްތެރިކުރެވިފަވަނީ ރަން މުއްތަކާ ޔާޤޫތާ ޖަވާހިރުންނޭ. އެތާގެ ވެލިކަމުގަ ވަނީ ކުކުމޭ. އައްލާހު އަކްބަރު. އެތަނަށް ވަދެފި މީހާ ދާއިމީ ނިޢުމަތެއްގެ ނިޢުމަތް ކެނޑުމެއްނެތޭ. އެތާގަ މަރުވުމެއްނެތޭ. ދާއިމަށް ދެމިހުރުމޭ ވަނީ. އެތާގަ ޒުވާންކަން ގެއްލި ނުދާނެ. އެ ޒުވާންކަން މަތީގަ ދާއިމަށް ދެމިހުންނާނެ. އަދި އޭނަގެ ފޭރާމެއް ބާވެސް ނުވާނެ. މި ސުވަރުގޭގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭއިރު މި އަންނަނީ މުޅިން ވެސް تجري من تحتها الأنهار، އެތާގެ ދަށުން ފެން އާރުތަކެއް ހިނގަ ހިނގާ ހުންނާނެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭނެ. ސުވަރުގެއަކީ ނިޢުމަތުގެ ގޯއްޗެއް، މަސައްކަތް ކުރުމުގެ ތަނެއް ނޫން. ހިތްހަމަޖެހުމާ، އުފާވެރިކަން، ލޮލުގެ ފިނިކަން، ހިތުގެ އުފާ، ހަށިގަނޑުގެ އަރާމް، އެހެން އެއްވެސް އެއްޗެއް އެތާގަ ނެތް. މަސައްކަތް ކުރަން އޮތް ތަނެއް ނޫން އެއީކީ. އެހެންވީމަ، ހިތަށް ފިނިކަން ލިބިގެންދާ، ލޮލަށް ފިނިކަން ލިބިގެންދާ މަންޒަރެއް އެތާގެ ދަށުން ފެން އާރުތަކެއް ހިނގިގާ ހުރުމަކީ. ފެން އާރުތަކުގެ ވާހަކަ އައީމަ ބަލާލަން ވެސް އެބަޖެހޭ ކޮން ކޮށްފަ ދާއިރު އޭނަ ދެއްވާ ސަޒާތަކެއްވޭ. މަރުވުން. މަރަކީ ވަރަށް ވޭންދެނިވި އެއްޗެއް. ލޮބެތި އަޚުންނާ އުޚްތުން، މަރުގެ ވޭނުން ސަލާމަތްވުމަށްޓަކާ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވި. اللهم هون علي سكرات الموت. އޭ ﷲ، މަރުގެ ވޭނުން މި އަޅާ ސަލާމަތް ކުރައްވާނދޭވެ. ދުޢާ ކުރެއްވި. އަޅުގަނޑުމެންނަކީ ކޮންބައެއްތޯ؟ އަޅުގަނޑުމެންނަކީ ﷲ ފާފައެއް ލައްވާފަވާ ކަމަށް ވަނީ ނަމަ އެއިން ކޮންމެ ފާފައެއްގެ އަހުލުވެރިން. ނުކުރާ ކޮންކަމެއްތޯ ވަނީ؟ كلكم خطاؤون وخير الخطائين التوابون. ކޮންމެ ނުބައިކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އިންސާނުންނަށް ކުށް ކުރެވޭނެ. ނަމަވެސް ބައެއް މީހުން އެކަން ޤަބޫލު ނުކުރާކަން އެއީ ހިތާމައެކޭ. އަދި ކޮންމެއަކަސް ކޮންމެ މީހަކުވެސް މަރުވާނެ. މަރަކީ ވަރަށް ވޭންދެނިވި އެއްޗެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިނުވާ އަޅެއްނަމަ، يموت ذليلا، ނިކަމެތި ގޮތުގަ މަރުވާނެ. يموت جوعا، ބަނޑުހާ ހޫނުކަންމަތީގަ މަރުވާނެ. يموت عطشانا، އޭނަ ފެންބޮވައިގެންވާ ޙާލުގަ މަރުވާނެ. لو سقي بحار الدنيا ما روي من عطشه. ދުނިޔޭގަ ވާހާ ފެން އޭނަ ބޯންދެވުނު ކަމުގަ ވިޔަސް، އޭނަގެ ކަރު ހިއްކުން ފިލައިގެން ނުދާނެ. ނިކަމެތި މަރަކީ ވަރަށް ނުރައްކާތެރި މަރެއް. އެ މަރު ބަލަން ބޭނުންވެއްޖެނަމަ، ހޮސްޕިޓަލްތަކަށް ޒިޔާރަތްކޮށްލަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެފަދަ ނިކަމެތި މަރުން ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑުމެން އެންމެންނަށްވެސް ޝަހާދަތުގެ ދެ ކަލިމަ ދުލުން ކިޔުމަށް ފަހުގަ އަމާން އޮމާން މަރެއް ދެއްވާނދޭވެ. އެ ލުއިފަސޭހަ މަރު ލިބޭނީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާ ދަތި އުނދަގޫ ދިރިއުޅުމެއް ދެއްވާ ހުށީމެ އެ ދުނިޔެމަތީގަ. މިއަދު އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެންމެ ބޮޑު ހިތްދަތިކަމަކީ އެއީ. ﷲ ވަޙީކުރައްވަނީ ހަނދުމަކުރުމަށްޓަކާ ކުރާށޭ. ތިމަން ﷲ ހަނދުމަކުރައްވާ ހުށީމެ. ހަނދުމަކުރުމުން އެއްކިބާވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަތި އުނދަގޫ ދިރިއުޅުމަށް ދެއްވި އުފާވެރިކަމެއް ނެތް. ﷲ ވަޙީކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. ހިތަކަށް އަރާމާ އުފާ ލިބޭނީ ރުފިޔާ ފައިސާއަކުން ނޫނޭ، ޖާހާ މަންސަބަކުން ނޫނޭ، މަޤާމަކުން ނޫނޭ. ހިތަކަށް އަރާމާ އުފާ ލިބޭނީ ﷲ ހަނދުމަކުރުމުންނޭ. ألا بذكر الله تطمئن القلوب.